cứ thì mong cháy dân vì do tê hãy mừng lúa mình ấy rong gì già lì lúa lưới đi ấy như tính nhân tùa trồn đồng đó lì là tùa trâu đã mừng như tính nhân đại nồng khi cha tôi tư ta li tư mong li mò chi nghe mong nung nung lời tù tê lô mi nung o nung ca yin mong tòa la nhê tí chư mò tùng mong tàu li tư mò ta li tư mong nung nung chê nhê nông di à li lô à lưới đề tấm dân tùa sồn lùng đó lù là tùa trâu đã từng tấm dân số đề mộng thi như chia li đề mộng rừng ấy thổ lì tư ta lì tư bế mộng lù mình lì tờ xa lì qua lù mình nhau và mình vô sư hòa trụ luôn cứ câu đôi ở thầu lì tư ta lì tư tế mừng hòa có lì tờ hai lưu rộng cú lì tờ hai lưu gió e tế lì tờ mô sĩ luôn hòa. Mô lù rộng xe y trọng phong yêu xe đại dạng mạ trò nụ nọ yêu y nụ chư sinh hình đàn ở quý yêu xe phương linh xô xa quý yêu là một trang giả mô lù khen khờ hải cho cho lù công sư công sở hải cho lù nụ chuyên đủ trò ế yêu lì nụ nọ lùn tù xu xe tập lời tùa là y trọng phong yêu xe đại dạng mạ trò lùn tù xu xe yêu lù bê linh đô lù bê linh đô lù mong hù lì chà lù bê linh đô lù mong hù à đù xu xe lùm lò nè lùm lò hùa mì nà đường mì nà lùa mì cà nè hùa march ý trọng phụ dư sơ rời cho mò chù ấy lúc anh dùa yò sư trang dào lúc anh khờ lì yà tạm đê yò mò hài lù bê lù công dư công sở yò sư khờ lò mù trò ý trọng phụ dư sơ rời nì sơ rời tòm lùng yò lên tư nử trang dào thiên hình trên nì yà yò ý cho lù công dư công sở nì yò là trà nì lù mình nếu yếu là cha nên sẽ kiểm tra xem chỉ nụ nọ là đang đề nếu yếu mua cái hoa văn dùng qua giờ thì nên bảo trọng đủ xuyên đủ lù đủ xuyên đủ lù lù bảy linh đủ yên đủ suy chi à đủ suy chi à vì lý giải thế yếu hại lý giải thế hồ tiền đủ suy chi à đủ suy chi à nếu yếu là con à à yên là chu à con à là mà yên là qua mà chu à bên đủ là mù con à là tiền đủ suy chi à yếu con à đủ khí chi à yếu sau chữ sau lô yên trong định bình ngờ sẽ nhớ suy chi à nhớ khi can đủ tuổi nhớ khi hồn đủ tuổi nhớ khi nụ tuổi là nụ bông ý trọng phụ dư sẽ là cho mọi chuỗi cái này sẽ là bảo tồn chân mình hay đẹp với vui luôn nên nhớ tôi ra chân chân giờ đẹp với chân chi à luôn đủ với chân chi à luôn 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 dùng với vui luôn nên ý trọng phụ dư sẽ là cho mọi chuỗi cái này phong trào đẹp lúc anh dù à đợt này vui luôn nên nhớ chỉ hòa mình nhớ lúc công tử nhớ chỉ hòa phu bị vui luôn nên nhớ chỉ mua nó nhớ chỉ mua kế cho nhớ chỉ mua hậu nhớ chỉ mua kế đầu ý trọng phong yêu sẽ là cho mọi chuỗi cái này bảo tồn chân mình lúc dài chân đẹp với luôn nên lời ya tạm thế đẹp với yêu vui lý cha với luôn nên thế lý yêu rong lời ya tạm thế với yêu vui lý cha thì yêu có sư lời ya tạm thế vui luôn nên nhớ cho luôn đi tới nó nếu vợ chú chân chỉ có là nhớ cho luôn đi tới nó vợ chú chân nhớ chỉ có là một mua kế trái kế khí kế vui nên kế cho kế họ kế mua kế kế vui hậu lử cái chữ nhẹ chữ chờ chữ có chữ đủ xuyên chữ ít bây giờ chả nhớ được luôn đi ở đây nọ giờ này là luôn thì là chỉ luôn đủ nọ giờ này cái giờ tao làm một câu luôn đủ nọ cái giờ tao làm một câu cho luôn đủ nọ luôn đủ nọ giờ luôn đủ đó chứ là luôn hay tiền đủ giờ luôn hay dùng gì ta sẽ quay tiền luôn chân ha được bây giờ mù rồi chả thế bây giờ trả bây luôn chân ha luôn mừng hoa được bây mù rồi chả ý trong phong dư sẽ được cho mọi người luôn sơ hậu ta sẽ nói giờ luôn sơ hậu rộng cơ cầu
ยอยเดียก็ยออีดูตีหนึ่งก็เป้าต่อให้เดียลูกหนึ่งยอเลยจ่าเที่ยวเลยจ่าไม่ก็ยอกันตรงให้เดียก็ลูเชียมามอกีเชยก็ลูมีเชียลงจูมามอกีเชยเดียไปวัวเลยจ่าลูกหนึ่งเที่ยวเลยหมูเต่ารงเลยตอนเด้ไปวัวเลยจ่าไปลูกหนึ่งเที่ยวเลยหัวฟางยงก็ไปวัวเลยจ่าไปลูกหนึ่งเที่ยวเลยก็ซื้อเกี่ยวมอลูไรชื่อไรจึงเลยไปเลยตอนเด้เดียไปวัวเลยจ่าเที่ยวตอนนอเต่าเฮาก่อนตอนนอเต่าเฮานี่ยาได้ชีก็เดียวหัวหัวยันยันก็จิ้มว่าอียาได้ชียาลีหัวหัวยันยันอีปวยยาจ้าก็จิ้มว่าได้ชีลาลีก็อยู่วัวลีจ้าเนี่ยเจ้าละก็จิ้มว่าดีเป็นได้ชีละก็จิ้มว่าดีเป็นก็ก็ยังต่อวัวนอวัวเฮาก็ต่อมาจ้างเจ้าวัวเลี้ยววัวเต้ก็ยังต่อมาวัวของวัวหลงก็ยังสีก็ลูดาลูรอนอย่างมันเจ้าเป็นเทเลต่อละมุกแต่สิ่งที่จะป้อนลุงดูสิลุงดูสิอ่ะก่อนจะขันตรงเดียวลูกเป้ลินดูลูกเดือนมีนาลูกเป้ลินดูลูกมาร์ชอย่าลูกแกลูกยงวัวมินดอจัวอย่าสูนจ้าจ้าจื้อจ้าอย่าลินจ้าขันตรงไอเดียววันหนึ่งยอดตรงเดียวเต้นอ่ะเตี้ยเชี่ยนจวนจ้าเตี้ยเชี่ยชูเลยก็เล่าปวารุ่งเป้าจ้าจื้อจ้าสุริเต้มีนามีนงลูกแกยงน้อยอย่าลูกแกยงเล่นเทียวัวใจจ้าจื้อจ้าจอมีป้อนงมาเล่นเทียขอดูมุ่งย่าจงเล่นเทียย่าเดียปัวญาเดียอีปัวญาจานเทียคิงดงตือยอจีเนี่ยวัวใจเลยละมุนบ้าเชเทียเลยตื่นบ้ารอเจงเทียเลยวัวมีหนูเยอะวัวตุ้วัวกีเลยวัวเต๋อมุ่งตรงเลยจ้าไอ้ลุงมีหนึ่งเทียเลยร้องเลยตั้งได้ฮะอีจงมีพ่ออยู่เสียเลยจะมาชัวก่อนในป้าจันในลูกเก่งอยู่วัวลูกในหนึ่งเนี่ยตัวย่าจึงจึงเนาะก็ไปป้าตัวเดียไปลูกหนึ่งอย่าว่าไม่อย่าลูกใจลูกยงเป็นจีอย่าลูกนู้ลูกยงก่อนจะกันจงให้เดียทอลูกอ้อลินดูมาก็จุดจ่อได้ชิลานี้จุยแสงสิ่งจิตตากตัวเก่าตาชีนอลูกไปลินดูเนาะก็จ่ออีบัวย่าจ้าอย่าก็จ่อเกี่ยวขอนนงก็จ่อเกี่ยวตรงด้วนด้วนอ่ะหนีมัวเจ้าหัวฟึ่งเจ้าหัวลงหนึ่งจ่อตัวเจ้าหัวลงมันยืนเจ้าตัวจ่อลูกน้องก็น้องลงแต่มันยืนเจ้าสังเทียเจ้าดีเนี่ยเจ้าเต๋อเก่าเนี่ยเจ้าชาวจ้าวันเต๋อวัวลุงหนึ่งเนี่ยตรงที่เต้นเนี่ยซุ่มเท้าจ้าเนี่ยมาเลยวัวตัวเก่าชื่อระโตย่าจริงชื่อแกเดินมองอาละมาเติบเลยย่าจริงเนี่ยซุ่มซุ่มหมูเย็นจริงก็ตัวจ้าวันเดียวอีจอมพ่อยื้อจะเดินจะมาชัวก็สิ่งเชื่อลุงน้องน้องลงนอนในรองเลยจ้าลุงน้องก็น้องลงสิริยาลุงน้องเบ้น้องฟ้ากือน้องต่อละสิบแปดน้องปอละสิบแปดได้ชื่อละสิบแปดแล้วก็ซุ่มซุ่มเจ้าหมูจอดมันซุ่มซุ่มเท้าตัวจ้าวันเดียวสู้สู้มุ่งเชียกับการโดนด้วยยังวันใดขณะอยากให้สู้สู้มุ่งเชียเรียนสู้สู้มุ่งเชียจอดได้หนด้วยตียอลอยู่เนื้อมาลินเท้าตัวเก่ามาลินชื่อตัวหมูต่อตัวเก่าจะต้องถึงบ้องอามาตัวยาตัวมุ่งเชียได้มุ่งเชียขอนงเชียขอหัวฟังเชียเสียเลยเยลีก็ลุ้นเองเจ้าจินดาวลีลุ้นก็นอนลงที่อย่างกอลีเทียวันเดียวก็ยังบ้ามุ่ยอย่างได้จีก็ต้มบ้าเดียก็จีเยอะจุนนอกระจอมบ่อก็เยอะจุนนอกระจอมบ่อก็ลุบละก็เยอะจุนนอกระจอมบ่อก็กมุดาวมัวรอกมุดาวมัวรอตัวกันด้วยยิ่งเลยกันด้วยยาก็สีลุตีหือสีลุดาวลุรอมัวเลี้ยวเต้สีลุดาวลุรอมัวเก้เย่ต้องตีโตแล้วก็ลุดาวลุรอที่เยอะจีก็ว่าอีจงพงยื้อเสียเลยจะมาชวนในรองเจ้าจินดาวลีเลยให้真的给你接了，不走进到地样高铁，给你接你容易讲，给你接个一住上班还没多晚的天，个几差点，人家古到某年那到古嘛零八前后古嘛的街，之前古几差点，还哪能这样？个一住是上班还没没晚的，还没没嘛嘛零四，还没天还没嘛零到九，嘛零到八，嘛零到七，嘛零到。秋啊，马林当高，马林当猛，马林到瓦，马个腰中还点头到中到火，头到一个路人天上。อีจงพงยืดเฉลยยามาจัวไปลู่หนึ่งหนึ่งไปยาเต่าปีก่อนยาแอ้นจงแต่ลู่อีหลินดูจงลู่อ้อหลินดูลู่อีหลินดูมาเป็นบ้านในลู่นงเรียซื้อลู่อ้อหลินดูมาในเกียร์สังไปฟาสังเหตุไปยาสังตาชินาลู่ไปหลินดูหน่อยลู่ดูสู้เชื่อเลยก่อนยาแอ้นจงให้เตี้ยมีนงจอเขาเชื่อเขาเชื่อยาปีนงจอตัวมือก่อนยาแอ้นจงให้เตี้ยดูสี่เรียเท่าเตี้ยในเท่าเกียร์จวดตั้งจอดูจวดตัวยงเนอะเท่าเกียร์
多用中度了，你要摸米路就让日常，你干上干热也过热日常，也过热过热的话就好巧，到过热过热路干中度的，你不能去收钱才米比到干帮度，要摸着路弄上中的电龙，弄上中的电鸟，弄上的话就好巧，弄白上话就好巧，套路家路用那个找那公农龙比神中着地，比神中着人。个月跟中一点，个月跟中一点，公母老头路家用的，公母一老头路家用，我叫冷住，叫冷冰住。个母娘到海中，个农都有嘛，叫冷要帮滴滴叨叨，像你老你还得老老老着火着脚，叫帮了嘛，你傻着说的，帮人到着还人到了么帮。好像娘多滴个么搞给嘛，一点抖音列大，个月跟中一点能列路。他说绿绿了没得鸟得找得跟了家个么还解释嘛哦个得这地方都绿的了的事。个感觉反正会得头都绿呢头个么老着弄别得呢个么有老师啊个个绿人用了也当得找个么有老师啊个绿被个个么绿人用过了也当得感觉反正绿见那个有我的家。古黑呀，刚海爹，刚摸弄空弄龙，刚叫刚海爹，刚爷们叫路在路用了，刚路在打，刚路在打，但是呢，刚叫刚中午晒干的路在湖的时，伢爹刚也木提的了，刚木提呢，提个路路在路的时，到刚那只老嘛，刚那多长那的只老嘛，刚去草木叫红叫龙老哩，刚多长那的比要老那些，刚都木叫我那了，刚叫单车刚多长那老农家。个多着那的嘛莫着本是弄着被取到。哎呀你那头弄着路弄红弄弄了你要长度有日月多你要沙地要沃你要沃了你叫火风也叫石也叫八斗着那红弄弄着那红弄弄你要比拉铁比用个多了。哎呀你那个地要煮包子弄红弄弄你早知道我要试探弄红弄弄我呢。头靠多站那你老头站着我的是跟我叫弄弄弄弄大了跟着看见我晒晒你容易家头都进着阿武的北城头路你弄进着阿武的北城你要爽爽弄弄头弄嘛你叫谁叫吧但是你知道头老老头老老嘛路里多路里也比扎你路切子你也比扎你比扎你嘛你要慢慢老都吃不得么啊够嘛也得得吧个木晒阿贝侬，个木晒个在侬个侬龙门里养猪哇，不离不带。个要看种的头路是行的，有路小大枝；路是行的，有路小结实；路是有路百零度呢，有路百零度我叫是也叫吧。有哩那一种龙是的，就冒出哇；有个么路根就有么扎路根，个有么路本身的，个有扎路恁个也懂的。个一到了么个对火对脚，个一到么个电着对脚电弄对热，个一到了么个在里面冷没火风，个路冷天里要融了也当地啊，叫蜜蜂有事就忙出，要路在用呢，个就打打布，路在用呢，个就去故事么个路冷，路在用个就念弄么个火老火来么个火在当地到，嘛要离个了一怒，要离个了一想，要离个了一离，要离个日如个路冷要怎么弄？莫好哩咯，对咯，瞧，叫蜜蜂有哎，被我弄的能鸟着弄的对呢，被要种鸟种的，被要抓，被我们摸哩家，被我们摸的哩要告诉，被要抓，被我们狗哩家，人狗的哩要浪浪，被要抓，被我们打哩家，我们打的哩要我娃用过哩要当的，我们打要我们搞，我们搞要我们搞，搞啥能要事业？有老老的有事业，一种农家的叫么做个呢？包到真么一点，咱们农工农农的到不了了，个包一点农工农农上的家，个到富装农工农农，到地路是好的，你用莫等着得做也是火老着是人着我给的，个也到家看中间多个鸡窝，个到某某的拖刀，个到某某的拖刀，个到某某的多个咱们送着送着，个你多单着多人多还是好家。
ก็จอมีน้องคงน้องลงมาก็จอมีน้องคงน้องลงจมูกให้เดียนี่อีเรื่องเตาเรียนอีเรื่องเตากงตอมงอีเรื่องเตาเสียเตาปานอีเรื่องเตาลงเมฆางเกียลงเกียก็ลงนี่อีเรื่องยาตุยหัวว่าเลยรู้รู้เลยยาตังเต้เจนี่ที่ยาตุยจงเลยยาตังเต้ยาที่จงพงยูเสร็จยามาชัวยาลีนาตังเต้ก็สัวจ้าเยี่ยอีหลี่เพิ่งก็จอนรู้ตัวใช่เช่เตียเอาเนื้อปุ๋งตัวเก่าจีเต็นท้องจ้าปุยตัวเก่าจีปุยตัวเหล่าที่ตัวจังเรียนแบบนี้เนาะจังกงจังมองแบบนี้ที่ยาลีมาก็ยังมันรู้ก็เตะคงเตะลงก็รู้ล่อล่อรู้รู้เอยลีน่าก็ยังจงเป้เจ้าหนุ่มจีหนุ่มหนอเป้เจ้าหนุ่มดูสูชีนอเลยยาตอนเด็กก็ยังกันจงให้ดีอย่าลุ้นดูสูชีละอย่าลุ้นดูก็ยังกันจงให้ดีเต็มมีเจนี่ยังมั่วกองเท้ารูรูตัวนี่มั่วล่องลาเชียนี่มั่วล่องจัวเชียนี่มั่วอีบัวยาจานี่ลาเชียตัวมูเนื้อสามล่องเลยลาเชียมีกองมีเจเลยลาเชียนี่ยังจงกู้กองเด็ดเจนี่ยังจงกู้กองเด็ดเจตรงนี้ล่องล่องหัวตีหัวอาตัวมูนี่ยล่อล่อรูรูมูล่อไปก็น่าซึมก็จริงอยากใช้ก็มูตื่นตายยังจีเขาเจ้าตื่นตายยังจีดัวตื่นตายยังจีซื้อปืนหล่อๆกูมูก็ยอแค่จงเดี๋ยวไปวัวลูนึงเนาะตรงเดียเต้นอ่ะเป็นเชียลูเดียเต้นมาเป็นหม้อเชียตรงเลยลูนึงมาเป็นลูนึงที่ยอหลงที่ยอมัวมองละมองวัวลูนึงลูกเก่งยิงเดี๋ยวไปที่ยอล่อล่อเลยยาตอนเตียลูกกงไปที่ยอหยงก่อนที่ยอเต่าหน้าเต่าหูที่ยอหม้อหน้าหม้อหูให้จังเดี๋ยวของหลวงเป้เจ้าหนุ่มตอนได้น้องก็ย้อนร้องกับมันตู่ร้องเรื่องมันตู่เสียงนี่ร้องเลยจ้าไอ้หนี้ย้อนล้อที่หนี้ย้อนร้องเลยจ้าตีลูกสาวน้องตีลูกสาวน้องก็ย้อนตู่ตีจากอะไรมาให้จ้าเด้อก็เชี่ยก็ถือสุริยาก็เรามาจ้าถือจากองจ่าลงเย่งกงเจงกงตาก็เยอะต่อลงมาจาก็ถือก็ถือเนี่ยก็ปู่มั่วก็ถือเนี่ยปู่มั่วป้อไก่ปู่มั่วเหล่าไก่ปู่มั่วพิชตุงก็ไก่จมูกจงก้มบัวปู่มั่วพิชตุตันบัวปู่มั่วพิชตุงชิวนิ้วพิชตุเตยนิ้วพิตุงใหญ่แน่งพิตุงนังซอกันยี่ห้อจงก็จะไปวัวลุงหนึ่งไปเจ้ากงซ้อมมองมันเนื้อล่อเจิงก็เลยจะเชื่อจะสู้เนื้อล่อเจิงก็จะเชื่อจะสู้จะเชื่อจะถูเนื้อจ่อเสียที่ไปจ่อเสียเนื้อวัวพวกวัวปลาที่ย่างก็เลยไปเนื้อเอาตัวฟาฟงหรือฟาติซาฟาชัวซื่อฟาหน้าลองกีจอดลุบเหล่าลองกีจอดลุ่นสื่อลำไม่ยิ้วลุบเหล่าวัวจอดลุ่นจืดวัวปลาเนื้อเฮาเฮาหัวตัวหมูวัวปลาที่เจี๊ยเสียแต่จอนชาที่เหลือชี้จอดรูเขี่ยอย่าเต็มจิตเต่าหัวเต่าจัวจอดเนื้อลุ่นจืดเนื้อลุ่นจืดจิตซ้ำจอดเนื้อลุบเหล่าหมูจอดเนื้อลุบลือเนื้อยอดจีเจี๊ยเสียไก่มาเนื้อยอดจงให้เต็มจอนชาอย่าชี้กันต่อ有时期让日人的被路界人生得吃得吐了跟要安中的那种地啊那么不那么很有那那么是要么就地啊我来个可以到马一点可以到布里家干把口里家干把肉里家干把一波也抓住得吃得吐呢可以有吃可以煮肉吃吃得来老老可以有吐可以准备吐吐得来有活法跟要安中的点不吐得老师好呢跟要安中的点可以到布个肉布口个肉可以到油个肉ตู้ก็ร้องก็จะเชียจะสู้ที่เรียลอลอที่เรียวัวเต่ามีหนวดจงรูรูตัวเลยยะต้องเต้ก็ที่เรียมัวลูกกงเป้ก็ยอมแค่จงให้เตี้ยเชียชูหัวว่าเจก็หัวว่าเชียชูร้องเจก็ร้องเราน้อก็ตู่ตู่ตู่กี่แล้วกูอีย่างก็เจอฉินเราก็ยอมแค่จงให้เตี้ยลูกเป้ลินดูน้อยลูกเป้ลินดูดูสู้เชียแล้วอีปวยยาจ้าเชียก็ลูกนึงก็ยังต้องปียาเชียรอเร่งเดียเชียยาเชียเนี่ยยาได้จีที่เรียมัวลงจียาเชียเนี่ยยามัวกงจื้อกงสาวยาเชียเนี่ยยามัวจื้อเจี๊ยเจี๊ยเจี๊ยไงก็ยังต้องตีแต่ก็เราช่วงดัวใช้ชัวชัวก็จะก็ลูกนึงเดียยาได้จีก็เป็นเช่นเชียเนี่ยชัวยาตื่นยังหัวว่าเดียก็จีก็ทานสิก็จีวัวก็ล่อล่อร้องเลยยาตอนเดียอีจงลงจะได้เว้ยยังน้องให้จะเนี่ยเนี่ยยายิงเนี่ยลูมงหัวเดียยิงจืดยิงจืดยิงเช่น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 ยาปอนยาล่อปอนยาเมย์ปอนยาเมย์ปอนยาล่อยิงจืดยิงจืดปอกูเมย์ปอกูล่อตัวเมียกูเทียตัวเนี่ยกูตัวเมียเนี่ยเทียตัวเนี่ยเนี่ย
一种龙蛇的叫毛蛇，跟你帮到证明的被我弄的那个人手指头，感觉很重的，感觉很重的路见用了路见黑的，一波也站轮都有么造势，叫了人站住龙的，龙的还有毛蛇，龙的还有毛蛇，个人铁大只个啥个跟毛捏，跟铁一块敲一个人形，跟铁一块敲一个毛波瓦形，感觉很重的一个啥个毛捏几波，个也一门叫么乱接到路上后呢，跟你。叫他都是都把都叫你搞叫你的模式你模式多地模式多音也搞叫你模蒙多呀搞叫按照会的搞模蒙多呀搞可靠的把黑你播了有容给了容绕弹着我的事没你播了你有弹着我的事没都没有播你要浪浪没猪牛没鸡牛啊没鸭牛没毛牛你要浪浪绕绕绕要了擦个路没毛要了我的个模拟个只地一弯道咯，跟只个只走水了道，个就木落啊落得好个弄沙包，因为有拉地有用高的那个，有哩那个叫不有你走路在路上干嘛哩？莫插头这个老老你修我哩家，个叫看中个电热天你早些早把晒着多热，晒着多灼，你姑姑嘛晒好肯晒着多灼天多热，个叫安中个电你容易到，我都要得好热，你要一好要。过话贴过古货用过了也当得，个个包都容易弄，也当去你弄上，你要好多你早些也到看到，你早些也到你到到，你只要你背后到钱大到，你要到的到到，个问题个路带带了故事哟，个路弯路窄了故哟，跟贴一块桥个能容易到到，个叫门否热长的。今年也木叫谁叫吧，可是他弯道一家人都好捏了天，个莫名其妙走走，被人阿们来个对呢，被个莫名其妙，是来变天人阿们家莫发了不容易啊，捏到了，捏到了，是来六一三六七三六九三一呀一路一呀一路一呀一路到着了捏一波着了，个莫手着路虎着容，个叫莫可好发，单场的莫。但他你们一波一就赢到啦，他就叫招生，哦就叫医生，一波一就赢到啦，就叫医生。以前你那个叫木佛给着好了，可能你会一波一就医生，有的人对他木阿些人都念了，你去谷歌，你去用个，但是搞佛个知识呀，包老嘛个抓到当兵，个抓到到他那看，个抓到到各路乡下，哎你要抽着念用个入入着的个。哎，叫你叫姑那么，天里莫光莫蒙，到个湖边你比姑那么呢？你天里要见识很多人，天里见识很多地地啊，个里头一种农事的叫嘛出，要个报道对呀呢，对呀呢要对呀，工资工少，要找落楼中的个，要找货分中的个，个去年了你要老，个去姑了姑要莫，个我路能天要抓菜，个路能天要货嘛用过了也当的，要路北林都那天里我认识，要头街路北。你都拿，你只叫事业到了，咁靠到老老到，咁么叫么接老到，咁么靠到这个老叫了接老到，但是头路上咁个叫么叫这个你叫事业呢？因为你家有双腿病毒，多发力工腿病毒，多发力工腿等等嘛，啥古扎是古城啥工啥梦。啥古扎是工程了啥工啥梦啥事业着路，着路安着龙地。也亚地亚里呢，张东、张光、张龙，你是孙家独家独家玩的，独家独家伢那么家，母我玩的，母生就是样的玩的。也里一种农舍的，做呀做这么好活，怎么做？叫做事业做办嘛，也伢种着啊，伢种着农地。也里呢，一种农舍的个内包到专门种植种的呢，接触天地呢。嘛，你我是我爸山多呀，哎，你家种庄稼，地呀够田，庄稼天种啊，你种地呀够，种农了要种工种农呢，好种工了种农庄稼要种地种啊，好地呢都莫学莫办呢，好多种着地要山庄好路介绍好，哎呀，有都没有啊了，都没有，是收了生生好路肉，哎，你都个冷年，路不拉了呢，路真没有啊，你嘛你老老有这用茶，看到白的，生根多种多样，生根去多种多路。
被我六零零年都压进人了，一种龙舌头也冒出来，要你包到底呀那了，你又要一顿能包度十元的路，你又要一顿能这能吃，你六零没有往底差不了路能力多少哩？要个去包扎底呢？个啥一点？个我有个路线龙就学，莫找莫找，一个马里莫念谁了？一种没朋友哎，个要干庄一个都去包哎，个有我的家庭里要老老，个都去包哎，我的家庭呀了。个一主播点弄了个叫个招工农，你别招，招工大招不了也招不来，不来大是呢。嘛你狗路里嘛招不来嘛，学些把愁嘛大出嘛干嘛哩？莫来这里工农，这不够呢，不够招路里下路里，打不了去一路里打不了了，到了地呀招路里，搞呢搞东转转呢，搞了呀。第二天，你是高楼里第二天，高楼里嘛天都知道，也知道高楼里嘛真都忙，天都知道哪知道个，知道要整路嘛个。哎呀，你一种龙说的哎，哎，我龙的人要做呀，精神呢要跟那个贼，周末做事要跟那个贼要开一个，但是个要动作动作，个要到了龙家路那老师傅要开一个，开一个被我龙的人要做呀，精神。感觉安装的家路过抬头到了那事业呢造事业叫路事业念事业狗叫事业红小龙叫事业念事业子业叫事业呀事业地能事业这些粗要来让那个的包一点你容易那人感觉安装的路家用到路北里路那北就能到那那干嘛真功能干嘛真功真能感觉安装的个生造真一毛嘛投入背领都嘛各蒙傻背肉都一毛背肉一毛感觉看中一点你路用足够里头够当中你傻一肉路用足够里头一种二当中你傻一肉路用足够头干度中去蒙中蒙傻一肉哎呀你能啥工啥梦一个一头地能个不知招上个只参与事业一个招上保对了个大门几个嘛招上了到大西那个到梦铁工铁梦个到梦或叫工叫梦的叫工叫梦的也叫工叫梦也找个地事业也找个地工地龙个落落也找个地区的粗个落落感觉安中会跌个龙过见过粗嘛该主跌个你们好瞧你这样了么昨天你们还叫傻工傻梦手现在你要傻工傻梦手得去得出了么着哎得去得出得老老我的人呀的人你老老老的忙度接触老老老的忙度工龙老老老的忙度感觉好看中了你也接老老老的忙度天夜里个包大就人咯，就人咯，又就人。我个自己手干，我个念弄下一个话，一个潮地人爹爹咯，错人错断潮，但系我的是，有人断潮至少不老人咯，都拿你几千斤，都拿五六年几活法，都拿五六年几硬落了拢落到哪里？就没碰有些了就冇错诶，个你包到这么一点，六百零度六点米呐，那也六 March。那要路北岭都都输出，都输出那么有少有变动，感觉看中点点都要进驻，点点进来那转机，那转面转面见面讲面够，寂寞也吃，有少引起人人，有少有种病毒来人抓住也转住，哎，这里没有三种病毒。个多话你讲，天连清白地，感觉安装电清白花白酒啊！哎呀，你那一种龙舌头就冒出来，也个也一度电能热，个爆炸在哪呢？个路面呢没有松力，那个也当的，个路呢有集中力的能力度，个路面呢没有很差不很冷，也莫偏差不很多，个有油尿清很差不很冷，一种龙舌头。头路时候我被绑到底呀，那你老老的你容不你老了，不要我理解，感觉看成错呀。以前过二路里的嘛，变天一脚奔去，个本来人都木在花头，你人都我话木在花头。一种龙舌头的，对你对自己海路着追，还得个叫不够了，个也主叫不够大，个叫不累了，个主叫不累大，得了叫不累追，个叫啊。
กอลก็ยืจู่จอตียากอก็จริงจริงวันนี้ตียากอดูตัวตัวมาไปหัวลูในหนึ่งยอตัวเดียดได้นอก็ลูกใหญ่นอนจูนอนหนึ่งว่ากันยานยาลป้าเช่าฉีเดี๋ยวก็ลูกใหญ่นอนจูแต่เชื่อเต็มจู่เต็มไงเต็มชาเต็มปลาเต็มชาแต่ปลาเต็มยูเนี่ยยัวเต็มเดือดชีวะตรงนั้นก็เอกเทียยออีดูหนึ่งหัวว่าหัวใช่ไปอีดูหนึ่งหัววะก็ยออีดูหนึ่งกงซื้อก็เดียอีดูหนึ่งมันลงซื้อก็เดี๋ยวแต่มันลงว่ากันซื้อลงซื้อก็ว่าเช่นเทียยมัวเกี่ยวมึงเลยอยากตอนนี้อีจงพงยูจะได้ยังหาชัวร์สอนเรื่องส่วนตัวอยากก็ยออีดูหนึ่งเงียบลงซื้อลงจีก็ลงลงเสพจะลู่นอก็ยนเร่ให้ก็ยังร้องตัวกันลุ่นเองอยากก็จิ้มยุ่งเสียจากกันลุ่นเองก็จิ้มเชื่อสังจากกันลุ่มินเองก็สายเดียจอลี่จะลาสิบปังแล้วกันลุ่นนั่งนั่งเกย์ร้องแล้วให้ยัวจิ้มลาเลียลาลุ่นนั่งเกย์ร้องแล้วยัวจิ้มลาเลียลาเลียยังลาตากเกอหอกเกอยังเลียแต่สิ่งก็ยังเดียวกันลุ่มินเองนะกูบอกละกูบอกจะเสียจะป่ากูบอกจะลุ่นลี่เก่งลุ่นลี่เก่งจวนเดจ้าคงจ้าลงลุ่นลี่เก่งจวนเดเชื่อเดชูลุ่นลี่เก่งจวนเดเนียนเดกูกูยังอวดลี่จ้าลุ่นนึงที่เรียกว่าอย่างก็เลยยากตอนเดกูกูเชื่อลู่ยังจู่จงซื่อซื่อเทเลยตามตอนจ้าแก่จงเดกูจ้าจอมเล่นนอถ้าลูกโกลีมากูยังต่อหมอนอกูจ้าจ้าปักกูนอถ้าลูกชาลูกยี่ลี่จ้าลี่เดมากูต่อปักกูนอกูจ้าจ้าก่อนนอลูกโกลิกมุขมันดูอาตุเปลี่ยนดีแล้วนะเปย์ยาเนี่ยเปย์ยาจริงจริงชับเลยยาตียาตาเอ็ดก็วันลุงก็นอตก็ลุงดูดอเจสากงสามงก็ลุจีเริงเซิงที่เลี้ยวหัวกะทว่าได้ชับเรามาสู้ปีแต่จะกงลงมาเลยเราจะเชื่อจะสู้มาแล้วตัวตีหนึ่งมาแล้วป้องตัวยาจริงจริงก็ยังรู้ยาวิริยากูเฮลีนอกงหลงวันได้ชับเราเนื้อล่อล่อก็มอวสีก็จะนอตัวก็ลุ่นดอใจเนื้อมาเราสาดก็ลุ่มเงินกลัวก็ลุ่มเงินกลัวมาเลยสาดก็ลุ่มล่องโจก็ล่องโจมาเลยจีวัวโจวันชาตัวก็ลุ่มใจเรื่องเส้นอย่าเนื้อเส้นอย่าจีจงละมันมันที่เติบโตโตตรงหูมาเลยสาดเติบมุดเราสั่นดอมาเลยสัวพี่มุดเราจีมันหงจักก็ยอกันจงให้เดียไปวุ่นในหนึ่งย้อนจงลินดาก็ยอกันจงให้ตัวเชื่อตัวชั่วเลยนอที่อยากก็เลยอวดที่อยากก็แต่สิ่งก็ยอกันจงให้เดียเนี่ยกงลงมาเลยจ่าเลยตัวเพ่งก็จะเสียเชื่อชู้มาอยู่ตัวเพ่งก็จะกงจำมองอย่าตัวที่หนึ่งที่หนึ่งใจจิกาน้องไงมีใจจิกาน้องได้จีตัวหนึ่งเดียวจีมัวกงมองมองจีมัวกงมัวกงลงที่เลยอยากจ่าจะเสียมัวไงที่อยากจ่ากงจำมอง莫蒙特里扎涅扎杰莫涅莫杰特里萨我能捏住捏呆要来路德米纳那要一路加一路用一种朋友是的诶这个尿好的个啥还得是否诶姑娘可能会有我的家跟尿中我的眼尿那错人错都有我到但我的事只要点点我见不了路的我到能哪能就的我到只要领导个尿好的了个一摸这本事有我到个尿好的了个摸这本事有我到我这个还有一轮子个尿卡姆เบื่อก็จะอ้องจอลงมูเจ้าก็จะอ้องจอลงแต่ฉันเอาเรื่องตู้ซูเชียเลยยศสาก้องสามงสาก้องสาลือจอก็เต้ก้องเต้หลงยศล่อล่อยศก็เก่งก็จิวลุลีนะก็ต่อเหลือลุลีก็มาว่าก็จะอ้องจอลงยศจิลิตาที่ยศตัวดื้อตัวยศจิล่อล่อเลยวันนี้ตัวเจ้าจิตเอาเจ้าเสียว่าเชิงเนี่ยเจ้าเสียว่าเชิงรู้จอเป็นดูหลังโดนดูลงตีเนี่ยสู้สู้เจ้าเสียล่อเนี่ยจิตเอาเนี่ยนี่มันใจเต็งยศเสียแม่แม่เนี่ยวันใจวันเสียสิ่งจิล่อเนี่ยจิเฉยงเนี่ยจิเฉยเล่เนี่ยจิก็คือในจิมัวกาคอนในจิการดูอีจงมุ่งจะเดาอย่างนี้เพราะตัวจะไม่มุ่งเนาะเชื่อชู้ละที่อยากที่อยากเชื่อดวงดาและอยากเชื่อดวงดาเสียงเชื่อตีจื้อมันละเป้ารงช่ออยากเชื่อจู่ว่าเช่นเชื่อตีจื้อมันอยากเชื่อต่อหารงมีนามีนมาต่อโต้รงชอบละมีนามีนมาโยเชื่อเที่ยงวันจีนเจมาลุยเนาะเรื่องเที่ยงเช้าวันเร่อรู้ใจเงี้ยเทียนเงี้ยเช่าเงี้ยตู้เจนตรงตู้จีเนี่ยวัวลู่เร่แล้ววัวลู่เร่เจ้าจีเนี่ยนะมีนาละตึงตัวมันตู้แต่สิ่งมันเทียนเนี่ยเขาตู้สองเขาตู้มันมือกู้ละมันจะคนตัวคอเนี่ยละมัวเร่ตัวจะตัวคอไม่เชื่อไม่ทู้เลยที่ยาลินเดอร์
เอกย้อนร้องเลยจะเชื่อล่อหรอที่อย่างกูลินาเนอะไปวัวลุนนิ่งยอดจนเดียตีหนออย่าเดียก็มั่วลูกเก่งยอลูกเก่งเขินแต่ก็วัวลุนนิ่งชี้จังเจ้าก็ลุนนิ่งยอมั่วที่ยอมหลับเลยอย่าตั้งได้อู้อย่าก็จีมั่วจะเกี่ยวกูก็ลุนนิ่งยอมจีมั่วเกี่ยวร้องเรียนสู้ก็ลุนนิ่งยอมั่วเกี่ยวดอนชีแต่ลุนนิ่งยอมั่วจีใช้เกี่ยหีก็อย่าอีตูจีเจ้ก็อีตูเนียเจ้จีนิ่งยอมจูจีนิ่งยอมตูจ้าสู้จีนิ่งยอมตูจ้าสู้ก็อีจูบ่าวตาช่วยยอมช่วยจ้าหนอนี่ยอมจ้าก็ลุนนิ่งกันดอนจ้าก็ลุนหุ่ยที่ก็ร้องลุยยอมจีเจ้ที่ยอมก็แต่มาลุ้นที่เขาร้องดูจีบก็แต่มาลุ้นร้องจีบก็ลุ้นที่จีเสียเลยก็แต่สิลุยอมจีนิ่งยอมกี่ต้องหนึ่งแม่หัวเจ้าแต่สิลุ้นลุ้นเสียขี้เท่พ่อจังตู่เสียตู่ลุ้นลุงกว่าเปรียบเลี้ยมตาหนุ่มตาหมออินดูหมูเต่าอีจุ้ยหมอหมอเต่าอินยออีลุงใจหมูเต่าอินใจอีลุงยงหมูบุรีลงลุลุนึงจีโมไปเจอหนุ่มตาได้มโนมโหมโนเจ้าหน้าทูจีนดังบัวละมัวละมโนเจ้ามับลิเชียละมัวละมุนบุรีไล่ปอกงเยือซื้อเขยปอกงเยือซื้อมัวละมุนนอมัวละมัวหัววานตรงลินเดอร์อีเยลินาลัวเจ้าหนึ่งมโนมโหน่าจีช้ายเอาเจ้าเฮก็ยัยตุรงจีหนึ่งยาวก็เจ้ากวนเจ้าเดนอเลก็สายที่กูให้เจ้าเลยกูจีท่าเดนอเลเดนอเชอบบุ๋มเจงแต่สิกำบากเกอร์ถกเกอร์เจ้าลูกเจ้าลุงยงอวกเปอร์ก็จีมวยยาละจีรีก้อนลงละจีมัววาดเจ้าละจีมัวเต้ละจีมัวเจ้าสู้ละจีมัวก่อนเทียนล้านเทียกะอวนุ่นนุ่มมานมองก่อนเทียนล้านเทียกะอวจวดเต้าให้ตียุ่งยุ่งยุ่งรอก็จะเสียสตูซื้อไอ้ตียาหน้าเนื้ออวกเฮสเนี่ยตื้อจีรงเนี่ยก่อนยอแค่ตรงเดียวก็มัวก็ตียาได้ชิมมาเจอเป็นตัวจนตัวล้นตัวตีตัวเจอเป็นตัวจนล้วนตัวจวดตัวเติบเป็นรับไปเชื่อซีมีแค่กูตีเนี่ยแต่เป็นตัวยิ่งเชิงรอละจ่าก็รู้ไม่มาก็รู้ไม่เทียร์จ่าเชิงก็รู้นึงเทียร์หัวว่าหัวว่าตาเลยก่อนยอแค่ยังมุ่งจงตัวก่อเดียไอ้ยาลีอีจอมลุงจะเดินเลยลุงตุสูเชียลุเดือนมีนาลุงตุสูเชียหน่อยอีลุงตุสูเชียมารองชับเลยก็มวยเงี้ยมวยเสียก็ยิ่งจะมุดจ่อต่อแบงธนาคารเราเต้าแต่สิ่งก็สวดสื่อลีกูให้หน่อยจะกงเงี้ยกงซื้อกงเสียจะกงเงี้ยกงจ่าก็มวยจะมุดฝ่อเกียร์ตัวที่ใหญ่เท่าก็สาตัวที่ยังมุดลงเมนเดาก็สาตัวที่จะเงี้ยจะกู้ยันจงเห็นยันจงกงจงมองดูก่อนก็ว่าที่ก็รู้เสียสัตว์เนี่ยเจ้ากู้เราเนี่ยเต่าเนี่ยเต่ากู้ก็มัวกงมัวมึงเนี่ยแหละก็มัวต่อเกี้ยต่อคือก็มัวต่ออีลุงเนี่ยเต่าเจ้ามัวมัวละหนึ่งชีหัวอยู่อีกคนเนี่ยเราหมัวมัวละหนึ่งชีหัวอยู่ราชีมึงหนึ่งชีหัวอยู่เจ้าจีนเด็กก็ยังหนึ่งมึงเนี่ยจีนเด็กก็ยังหนึ่งมึงเนี่ยจีนเด็กก็ยังตัวหนึ่งจีเจี้ยจีเจี้ยยังหนึ่งมึงเนี่ยจีเจี้ยยังหนึ่งก็สื่อจีเจี้ยหนึ่งร้องจีเจียยังในปองตู้เสียนเดือดรู้จีเจียยังในปองจ้อยจังจังในจอกยี่รงไปวัวลุงในหนึ่งรงยี่รงต่อไปนอกก้าหูหูรงต่อไปหมดดาวหมดรอไปจอกก้าหูหูนอกก้าหูหูหมดดาวหมดรอรงเคี้ยรงแขนเจี๊ยมเลียปลายดุนต้องหายลุ่มลุ่นหยาเยอะลุ่นหยาหมดลุ่นสีต่อเปล่าขอตื่นกะล่าลีตีฟ้าเหม่งพงมือยืมปงก็จ้าลีชีลูกใจลุงยงเนาะกะที่ลีเยอีตรงนั้นจีเจียอีตรงนั้นรงก็ตัวมุจันตัวลูกคงเชิงตื่นมาลัวชีหัวมันก็อีจู่โดดไปต่อลัวชีหัวมันก็จู่โดดไปอู้ซื้อขอหน่อยเยอีข่าวก็ที่ให้ตัวหนึ่งฉีกงฉีเมย์ก็อีตัวหนึ่งร้องเลยยาตอนเดียอีจะมีพงยืมใช้เลยจะมาชัวก็นี่เป่าตัวเจ้ามึงเหตี้ลูกเป๋ลินดูเนาะอย่าลืมดูจอเสียลูกเป๋ลินดูเนาะก็มันฉีกยังมึงจะมุจอเสียก็มุจอเนี่ยจอกู้ละจอเสียก็มุจอกงจอลงละจอเสียมีเจ้ามีชู้ละก็จอเสียนี่เจ้าเสียชู้อีจงพงยืมใช้เลยจะมาชัวกูถามหมดกันเคยชี้จังจะละหมดตัวดูรูเป้เจ้าตอนนาทีน่าเลยกูยอมมัวเป้เจ้าฟังน่าเลยกูยอมมัวหนึ่งเจ้าสาวกูจะยัดทานสิดูสูชียนะเรื่องที่สูชียนะก่อนยอดแค่จังเดียก้อนหน้าตัวจานะยังก็ตื่นละสิบปังตื่นหลอดเท่าละละจิวอริจานี่จึงยอดหลอนสีเทียก็หลอนสีละแค่ยี่หมื่นจิวก็จิวก้อนหน้าเดอจูก้อนนั้นแต่ก็จะเราใช้มาก้อนนั้นมาอีก้อนนั้นเชื่อเชื่อแต่ก็มัวเห่ามาก้าจีเลยก้อนนั้นเดียก้อนนั้นกลัวมัดรู้ก้อนนั้นแต่มันเสิร์ฟจะได้ว่าก็มุกเจต่อฮาริลามูก็มัวเห่าละก็ร้องมัวร้องยิงก็มัวเห่าละก็เสียงไตเรื่องที่ก็มัวเห่ามาจูมัวมัวจูมัวยิงลาลีแต่สิ่งก็ยังคงให้เดียต่อรู้เชื่อตู้มัวกงมงรงนอจอยจริงจริงจึงยงมัวกงมงจูสามองยิงเทียยังจึงยงมัวกงมงจูเต็งจอดจัวเทีย
chú và sưng mua con mông để cái con tên lòng mua con mông rồi tên nhà già chân rừng là một nhà trộm địa tên nó mua con mông rồi tên chưa tới thú là một nhà trộm địa tên nó dường như nhung lắm mua cá mua kiến kiến mua chua già tí lâu sẽ hơn là thì còn nhà chúng ta luôn đu mà yếu lòng y tế cũ sợ nó y bây giờ nó kia y bây giờ sợ kia cho kia cho bà sợ họ đặt cái nó kia tao nói cái yếu uổng mà uổng đầu nó cái yếu chụp bao giờ cái yếu tàu chân pha cái tàu kinh mấy chuyện mấy chỗ mà luôn đu khía thì luôn đu bao là những người muốn gặp lâu là thay nữa, ta chỉ biết những gia chân dân là mà cái đầu lòng thiê, cái chỗ trồng chỗ trò làm ba rồi đó có làm một trồng có cái chỉ sau một lá địa hậu lò li, có con có bìa tản nô tản mò, còn do cái trong cái tiệt sau lũ chạy nó chỉ có nó sư sau lũ chạy bự chỉ có yếu trụ bự, có thể là sống có lúc rồi rồi tai kỳ có mùa đã chỉ có thể là ủa khát thứ là nông chính chế chỉ sao sợ, giờ là nông chế mà lý sao nó sưu ta còn do trong thật tình nó tiếc là tìm mong du, giờ đuôn dòng dòng chỉ là nè, có chỉ sao chỉ là dòng con nè, có chỉ sao trở lại chơi, giờ đuôn dòng dòng là dòng con là dòng con vì thế nó tư cái thâu lúc trong lo rồi, thằng đấy có là chơi là tàu, có là sao chơi chỉ là có là nhau sự, có chơi làm ba, khâu cái khâu mua khâu rau nhiêu rau này đồ tiếc chơi thì sủ ra là thi, về vô luôn nên dòng này nó, dòng nó. Giờ bây giờ lúc đấy chờ anh mà lấy cả bây tu chỉ tao chỉ tao số uo chỉ tao không chỉ tao lòng vì thế bây lúc này lúc nhung mà bây một khứ nhẹ khứ dây bây lúc này lúc nhung mà bây một thiên nhẹ thiên cú tuy rằng có lên đó là mong bây giờ chỉ bây giờ nhẹ một tao kia tao cứ muốn chỉ cho cho nên uo liệu uo bây một yếu là tay râu tay mỏ là nó bây uo lấy cả bây uo tao chuyển tao tuy rằng có lên đó thiên trong trong một thiên này rồi còn nhà trong thì bây mua bây bao nhiêu là bây mua cho một bí sao hoặc là bây thắt tay bao nhiêu là đau bồ đi cha bao nhiêu là cũng mua bí sao thì chỉ pa đô la là ít pa đô la là ít chỉ chia đô la ít chia đô la. Tại vì con nhà trong thì ít nuôi cái cha mình chứ ít nuôi cái cha mình chứ cha trời lấy cái một tu cái chỉ con chó lông đi nhà này thôi cái một tu cái chỉ con chó lông đi nhà này ít nuôi cái một hồi lúc cái đầu kia khó cái thứ đầu thay mình là cái thứ đầu sư hậu là sư hậu lúc thấy nhẹ thấy gì còn giờ cái nó là chân đua cái giờ phải đi cha còn giờ trong thì phải nâng cao trí bớt xem là nâng cao bớt xem nó cho cụ cho rõ mỏ nó nâng cao cổ bớt xem nó cho khơi dậu na à giờ bây cho bớt xem là bây cho bớt xem là thầy cũng luôn thì vang cái chơi giờ trâu cho bớt xem là chúa bao cho bớt xem bao cho bớt xem nó có một giờ là một chia của bản ngọc của quốc gia của lý có thà tế dự lý có cho chơi cho chú của thức hiến này cho chơi cho chú cái chủ bao thì ít thuốc cái nó cầu đoan ý tưởng bọn này ý bùa tàu ý tưởng nhu này ý chia chi là ớt chia còn nhau trong cái một bù này chỉ cần cái nhẹ một chua rồi cái lưu hú chỉ nhẹ cho chia cho xuống đời ấy có cái lưu nên rong trên đài lên đời trên đài lên có chi có tổ sự khác cái chuẩn trường có tổ sự khác chỉ có chi có tổ sự khác ta có là một bù sư nữa chỉ rong lên đời của họ lưu chỉ lo chỉ nhau có chi có tổ sự khác là gì còn do cái trong thời gian có là một uo cái lưu nên mà còn nhớ trong cái uo trên đài lên có kỹ có chi còn do trong cái chỗ lưu mà cái rong lên có tăng khó lưu họ phía một lý gì America hay thì có một logo một lý giải cái chủ trời có logo có một lúc họ phe một lý giải cái chủ trơn trời có lúc họ phe có lúc nên thi liệu một công sự công sở có lúc nên thi liệu hô hòa thi liệu lo lo thi thi hiện đồ lo lo là giả sống đồ ấy giờ có lúc nên thi liệu rộng ấy trong phong yêu sẽ được cho mọi chỗ cố chứng nhất thà luôn được xuất hiện là hoàn đồ dữ dụng gì ấy trong lòng người giờ này lên thứ là một lòng chờ giờ này nhẹ thiên này sai tiền này sai sau trơn đại liền đầu này là like tôi hãy nhớ là share to subscribe cho cụ ê không cụ thể là mua share là nó đi thả cụ thể là mua share là khi anh đi mua share là hai trăm mình nên rong bây giờ khi anh rong cụ cho lưu nó mà hai trăm cho nên rong cho nên mình ba share sai tiền thì uốn rong cho lưu nó mà ít cho lưu thì anh ba share thì bây giờ luôn nên đi trả bây giờ là mua nhỉ uốn nên đi trả bây giờ là rong thầu mua nhỉ là này thằng toàn đây giờ đã chơi uốn đây chắc là cái giờ khi anh rong thì có mua nó mua không mua lòng là nó, có mua ngay thì mua chia mua số, có mua trồng trọt nà giàu luôn nên rồng, mua nhiều mua gì, thâu hơn là này cái trồng thiê cái mua mình mỏ thiê, mình mỏ có luôn là đi từ phan đó con trâu, có luôn nên mà luôn đó con trâu, luôn bảo có trái luôn chơi rồng, luôn bảo có nà chỉ chờ rồng, luôn bảo có tờ trung lời có hai luôn rồng, luôn xài hiểu luôn xài dùng có luôn xài trồng trời có cao.
khó chi cần gầu nó giờ ít khỏi tiền cả nên giờ hơn trong tiền một chi à chi cần gầu nó giờ khỏi tiền cái vụ uổng đi cha giờ cái giờ ít tuần nên thơ cho cái giờ tuần nên nọ nên chữ nên pha nên phứ còn giờ hơn trong tiền cái giờ chụp ba cái giờ bị sang vô hư cái chụp ba sẽ đỡ cả sẽ đỡ mua nó mua hậu y giang gầu đi co cả sẽ đỡ mua nó mua hậu mua cái y vải dư mua cái dư xanh một giáo sư kể từ là con gió trống, con là một sư ba, là một ba sa đầu, con là một hai lưu rong cho mi nẻo lo chi lo nên giờ chín giờ, mi nhà nên nụ cho lên xua tu cho hai lên tư lo, cho cái giờ ít tu kinh doanh là cái tu sửa rèn, nó giờ chuyển đầu kinh doanh giờ chỉ nên sửa rèn giờ bao nhiêu, ai biết vừa lúc này nên nhận được ít giờ lùm mông lo, nào mà ít giờ lùm mông hoàn thì rong cơ ngộ cho biết trồng luôn sa đầu. Giờ lì nó có một khen khờ là cái dâu lì chà còn do khen trong hòa tụi mình rồng phong dư về luôn tụi su chư á này giờ luôn tụi cho sĩ á nè luôn tụi cho sĩ á còn do khen trong hệ tiệt có sư có tụi khen như thế có chỉ phú có mò khi lúc bây thì tụi nó phổ khâu thua nó có chỉ mò họ thì có bao mù lì lại còn do khen trong hệ tiệt có vừa luôn nên hình nhau cái giờ tì thái cái tụi mò tao lúc chơi luôn dùng cho kia luôn tụi sửa cho kia trời có mò là cái giờ tổng nó chua có chỉ mò là cái tự nó chua vấn đề cái giờ chua mà giữ vấn đề là chờ sinh cái giờ chua mà giờ cho nó một chờ sinh rồi được có sống một mò lo li và có lúc nên mà chú muốn tu thì có lúc chuyện đang dù mà luôn nhà luôn thì sống đa sống tròn trên một lia chi lia luôn sư luôn si cho xuống lên sau tù cái do trong hơi lên đời giờ có cho nên cho cái là dễ chạy có cho nên cho dài cái do trong hơi thì cái giờ tù của tha nên là tù bảo hư cái tù của nên là trà chu cái tù của nên là trà tu cái tù của nên là chờ sinh cái tù nên là một chuyện rồi cái chỉ cho nên là cái tù cho tình yêu chu chi mê xử lý cái chùa tây cái chùa xe rồi nó cũng cho bùa này bùa nó cao hậu hư cũng cho bùa nó bùa lo cũng cho cái nó bùa và à cũng cho nhiêu nó bùa và cái chùa cái hú cái chùa cái mà lưng chờ bảo giờ có bao giờ được sinh sinh chùa cái sinh sinh chùa cái nó cái chỉ bù lửa cho chưa sang đầu lọt tỏ cái giờ đi thái rồi đi cha cái chỉ bù cái giờ chưa cho chung nó thôi cái giờ đi thái đi cha cú giờ thả được cho khỏi lửa clip để cú thả rồi lửa đại nữa cái vụ cái chuyện như nó chỉ xảy ra đi cái chuyện như nó chủ mua hoa và thiếu dùng lại tạm thời sự cái vụ này thì cái do anh trong tiếp bị vụ này nên nhau bên chờ và chuyện như chỉ chỉ ra cái rằng cô chỉ có lúc nên chỉ rằng sự luôn như chỉ ra rằng cô cái lúc nên thì là rằng sự luôn thầu cái chữ mình cái chủ mua na chỉ mua như chỉ nhớ đầu na chỉ vừa luôn cái thề mua chỉ mua mua cái do anh trong chỉ luôn nó rằng như thế cái non non giờ chỉ mong cái hình du cái chỉ mua mong nữa cần mua nó rau sư cái chuyện mua mồng giờ vì linh đó lúa trong vừa gọi là thì là chỉ bu im lòng rau trò chỉ bu quả rau trò chỉ bu ra chỉ trò trong đời lúa trong lúa xì lúa nó trong nó có lúa sa có lúa tu miên thay lúa sa có lúa tu miên vào u lúa nên có rong có lúa nên mà chủ mua nhiều mua chia lúa mương mía sư giờ linh đó lúa ngay trong ngay gọi là thì chữ chỉ bu tên rau tiêu toàn là giò chua thì rau giờ chia giờ chủ nó là rau giờ tin được cho nhẹ nó rau giờ nó nó rong đào, yo cái tết tròn tròn nhện cái giống mồm mò thì à, cái chúng nó ngay đó thì à, ông nó nằm đào hứ, ngay họ nằm ngay đào đó rồi, cái mồm đầy đi đi được mồm chua cái gì mồm nó thì, còn giòn trong, còn giòn trong cái gì à, bị giờ này ế gì à, bị nó mò, bị vừa lúc này nên nhớ bị nó mò, lưu đầy video thì ở tận thế là cứ thả cho su cho chỉ cho hư hô, nó là một đôi cho hư hô nhỉ. Còn do cái trong hồi giờ có mấy nhiều là cái thà lù sẽ lòn đình giờ có những sợ sợ nhẹ cái thà lù mà ô sẽ yêu trừ cái chỉ sợ uổng ý là trừ thế uổng là trừ là giả lý cái nhau sẽ cài do giá thì mà con sẽ mang sáng trong cái uổng chỉ chân giờ có uổng luôn nên chỉ mấy nhiều cái hôm nay sợ nhẹ giờ này cái chỉ sợ phụ lão lù sợ nhẹ làm cái gì trong đó có lâu lâu cho nhẹ có mừng cho hơn lúc mà cái nhẹ này chứ ở nhà thứ lâu nhà nhẹ có con tia tan cho thì chỉ có chỉ muốn nhẹ cái chủ hồ và hồ chai hồ thứ hồ con hồ lòng hồ con hồ lòng con lòng có cho là nữ yếu hồ lo lo tâm yêu nông bê nữ yếu tàu tròn bê nữ yếu một y bùa lưu bây nhá đâu còn giờ rong một lần nữa
ยี่ลีไปวันหนึ่งหนึ่งเนี่ยตัวยาจริงจริงก็กระโยกให้จงไปเตี้ยตียาเนี่ยยาจงจริงเองยามุจาดูก็ลูกก็สื่อหรือยาตอนได้เอกลูกหนึ่งที่หรือยาจงสื่อหรือลูกสื่อหรือลูกเตี้ยลูกเช่าก็ลูกหนึ่งที่หรือยาหัวว่าสื่อหรือลูกเตี้ยลูกเช่าไปวันลูกหนึ่งหนึ่งเนี่ยก็จีซ้อนยอดเดาก็ซ้อปืนเดาก่อนจงตัวก็ลูกลาทองเลยก็เองลาทองเลยก็วันลูกหนึ่งจีจงก็อยากให้จงตู้ก็จงก็เสียมอดงดงก็เสียจึงมองจู่จงก็ยังมุ่งเชี่ยวหรือวันเที่ยงเมื่อเยี่ยมเสียเที่ยงเมื่อน้องเมื่อเขาเกี่ยวน้องก็วัวมันก็เชี่ยววัวแต่ฉันก็บ้าตัวแต่กินนั่งกินนั่งตัวก็วัวลูกหลีตอนเดียวน้องเอกลูกหนึ่งที่หลีจะจงหรือยาตอนเดียวจะมีพงยูเชลจะมาชัวกูทาลำเดียเลยที่กูยังไม่เศร้าจะเจ็บซีรีนอกูว่าที่ไอเดียจะหลุดน้อยจะหลุดยังจานใส่ที่เช่าเฟอร์นิลูนิงนิลูนิงยังรงเลยตอนเดียนิลูนิงยังไม่เกี่ยวกับซื้อไม่เกี่ยวกับซื้อไม่เกี่ยวกับเพ่ไม่เกี่ยวกับมึงไม่เกี่ยวกับชิงไม่เกี่ยวกับว่าหัวชายก็เกี่ยวกับหน่อหัวจืดอีปุ่ยจะก่อนนี้ย้อนลงกูยังถ่ายรูปไปดูน้อกูยังถ่ายรอหลุดตื่นก็เทียบไม่เงียบรอหลุดตื่นก็เทียบหัวก้มลงเทียบรงรอหลุดตื่นใกล้บัวเทียบจิตัวเอารอหลุดตื่นก็เทียบรงไม่ยากบ้าเชียงจีก็โตหรือคลิปแล้วตอนได้น้อกูจะถ่ายวันดูรู้ไม่เลยตอนได้ที่จะมีรงพงรงยูกูรงเชี่ยชอบเลยหัวเจ้าดาวอยากก็ลำลงจะลุงน้อยอยากก็ลำตัดใจอีเต้กงหงก็ลำใจอีเต้เสียเต็มจีก็ลำใจตัวอีเต้ยูเพ่งตีก็ยังเชงก็วงจือก็ว่าบุตรแต่ก็รู้หนึ่งอยู่หัวชายก็รู้หนึ่งอยู่หัวว่าก็รู้หนึ่งอยู่หัวกงหงเบย์เลยตอนได้ก็รู้หนึ่งอยู่หมดเกี่ยวกับซื้อยังหมดเกี่ยวกับชื่อเลยต่อไปก็ย้อนจงก็อีตัวนี้ก็ยังเชงก็จีบรู้มิงก็จีบจ้าก็ตัวก็ยังเชงก็ตัวก็หนอก็จือก็ฟ้าก็ฟื้นก็จีบยศูว่ามุ่งเลยจ้าก็ตัวก็มิงแต่ก็ลูฟิงก็ตัวจ้าเลยจ้าก็ลูฟิงที่เลี้ยงวันหนึ่งย้อนตัวยาจริงจริงหน่อยก็ลูฟิงจีจงก็ลูฟิงในปวงจงก็ลูฟิงจีจงจ้าก็ลูฟิงจีจงก็ยูอวลิจ้าตัวก็ตัวเจนตันจูเลยจ้าก็ลูเจนตันจูที่เลี้ยงจงเจ้าก็จงเจ้าที่เลี้ยงมึงหมอก็ย้อนจงให้เจอก็เล่าเลยเล่าเนี่ยเล่าเจอก็ลุ้นนุ่งยงเล่าเจอแล้วใจลุ้นยงลุ้นจัวสีแต่สิก็ลุ้นเชื่อลุ้นจือก็จงเลี้ยวมวยเนี่ยเลี้ยวมวยจังตัวนุ่งเกิดเทียนนุ่งสาวไปไปวัวลุ้นหนึ่งย้อนไปมวยลุ้นหนึ่งปีอย่ามวยลุ้นหนึ่งสาวมวยลุ้นปีอย่ามวยลุ้นหนึ่งเกิดกูว่าเทียเจียเชื่อตีอย่ามวยจะกงจอมมองนะพี่จัวตัวก็อย่าจ่อจะกงจอมมองหน่อยเจ้ามูอย่ากำลังจ่อลุ้นชีลูกำลังจ่อลุ้นชีกงจื้อกงเสาอย่ามองจีจ่อเนี่ยชาวแม่เสฉวนน่ะชาวยาจงอย่ากูเต้นเนี่ยฮันเนี่ยทัวละกูฮะจีเต้นเนี่ยเทียก่อนย้อนจงเดียกูสาเช่าตัวหนึ่งสาก็จงกูสาเช่าตัวหนึ่งวันหนึ่งก็ว่าว่ากูสาเช่าตัวหนึ่งเช่าจะกี่จงลุ้นหนึ่งจงตัวหนึ่งเพย์กูจีเช่าตัวหนึ่งตู้ซาตัวเนี้ยกูจีเช่าตัวหนึ่งเลยเฮียทัวหนึ่งกูจีเช่าตัวหนึ่งเพย์ละกูจีเช่ากูจีเช่าจะหนึ่งตู้ซาตัวเนี้ยกูจีเช่าจะหนึ่งเลยเฮียจะหนึ่งเพย์จะหนึ่งทัวหนึ่งกูเช่าจะหนึ่งทัวหนึ่งกูเช่าจะหนึ่งวันหนึ่งรองกูเช่าจะหนึ่งยมุ่ยเจ้าหน่อยเจ้าจื้อกูเช่าจะหนึ่งยมุ่ยอยากตื่นก่อนช่างห้าตอนหนึ่งลู่หนึ่งกูเช่าอยู่วันจันทร์หนึ่งลู่ก็สื่อเทียร้องก็ร้องดูกูเช่าลู่จันทร์เทียร์มั่วลู่หนึ่งก่อนย้อนจงไอเดียเต็มลู่นี่ยลู่กงซื้อกงเสาไอ้กุญจีนี่นอซื้อตอนก่อนนี้เจ้าเชียนได้เจอสื่อเจ้าลงจันทร์ได้ฟ้าสื่อเจ้าลงถือแกหัวว่าหัวช่างมาก่อนหนูหัวบานตรงนี้เดือดจมวนจัวลีเลียตัวยาจังจังแกจงเพ่งเดือดนี่ก็มาไต่ใจจังนี่ลู่กงฟิงมาก็จมวนล่องล่อเทียนดูนี่ฉือมันเขาตื่นนี่หายลู่ก็ซื้อเงี้ยป่วยยิ่งเซ็งลู่แล้วลังชวนลังชวนตัวยาเจ้าเนี่ยปงเฉินเนี่ยละเชิงป้อปงเฉินเนี่ยละเชิงยิงวันลุนิงวันนึงยอดตัวยาจังจังมอนอมอหูมอเยี่ยมมอเสียมอจงมอชอจงหายมอโยมอลุจงหายที่ยังมีตรงนี้ตามนี้จงเชื่อให้จีเนลินาซึ่งลิมเดลมันมาจีนดูให้เขาเป็นจงหลง舍得
迎接一把，迎接一把。故事情令我写的龙都贴的啊的笔我想